我啊，算吼，迄落真正问着人啊，安怎讲呢？哦，我毋是讲我真够会晓，我的意思是，即个我有足深的生活经验啦。较早阮阿嬷吼抬鸡啊，我拢徛伫边仔看。阮阿嬷佫特别念吼，或者倒，阮遐讲卵即个音啦，倒卵啊啦。你拄啊要念迄个音是迄个吼，转来转去，咱台语迄字卵有无？软来软去的卵吼，啊倒是倒过来的倒吼，倒卵啊，啊阮遐念做倒卵啊，啊迄个呢，应该是鸡的腰笑的款啦吼，脾脏啦吼，迄个迄个或做鼻啦吼，鼻啦，鼻是，咱若台语讲腰笑，对人来讲是胰脏嘛吼，胰脏嘛，嘿啊。啊，迄个呢，即个会当佫找迄个啥，咱迄个对生物动物吼类种较了解，当佫较确定讲即粒是啥吼。啊，即粒吼，就是叫做倒卵啊，吼，你会当甲写拄则讲颠倒的倒吼，啊，软来软去的软吼，倒卵啊吼。啊，较早阮阿嬷就讲迄倒卵啊，吼，倒卵啊袂使食吼。啊，啥讲做袂使食，啥讲做倒卵啊咧，迄真深色啦。讲吼，食了吼，人会变做老倒退啦。老倒退就是迄个类似跟老人痴呆这款镜头，或者老倒退吼。啊，咱甲讲这个或者迄个啥呢？哦，倒卵啊，吼。好，来，